이것도 연습 좀 해봤나요? 저는 지금 솔직히 얘기하면 한 번은 안 해봤습니다. 미리 얘기할게요. 다음번에는 저 좀 바꿔주셨으면 좋겠어요. 다 저보다 게임을 잘해서 저 이제 레전드 말고 예전드가 남겨요. 예전에 잘했던 예전드로 활동하는 거 남겨요. 예전엔 레전드였다. 예전드로. 요즘에 신흥 세력, 신흥 레전드로 사실 참비하는 것 같아요. 예능 잘해, 게임 잘해, 얼굴 예뻐요. 연기도 잘해, 다 잘하네. 15방 미인이에요. 15방 미인.